މިހާރު ލޮލުން ދިލަ ނަގަން ފަށައިފިއޭ. އަޅުގަނޑު ބައްދަލުކޮށްލާނަން ޔޫއެން ފްރެންޑްސްގެ ކޯޗާ ބައްދަލުކޮށްލާނަން. މި ބީޖީއަކީ ވަރަށް ތަޖުރިބާކާރު ޓީމެއް. އަށް ފަހަރަށް ތަރި ހޯދާ އޮތީ. ކީކޭ ބުނަނީ މި ޓީމާ ދޭތެރޭ މިފަހަރު ޔޫއެން ފްރެންޑްސް؟ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ޔޫއެން ފްރެންޑްސްއަކީ ބަލި ޓީމެއް ހެންނެއް. ކިތަންމެ ވަރުގަދަ ޓީމެއް ބަލިކޮށްލެވިދާނެ ކަމުގެ ގާބިލިއްޔަތުކަން އެބަހުރި. ހަމަ މިފަހަރު ބަލިކޮށްލަން މި ކުޅެނީ. ފުރަތަމަ ބުރުން ހަމަ ބީޖީ ބަލިކޮށްލަން. ޔޫއެން ފްރެންޑްސް އަންގަނީ ފުރަތަމަ ބުރުން ބީޖީ ބަލިކޮށްލާނަމޭ މި ކުޅެނީ. މީ ހާދަ ވަރުގަދަ ރައްދެކޭ މިދިނީ. ހާދަ ވަރުގަދަ ރައްދެކޭ މިދިނީ. ފުރަތަމަ ބުރުން ބީޖީ ބަލިކޮށްލާނަމޭ މި ކުޅެނީ. ޔޫއެން ފްރެންޑްސް އަންގަނީ. ޔޫއެން ފްރެންޑްސްގެ ސަޕޯޓަރުން އަންގަނީ ބީޖީ ބަލިކޮށްލާނަމޭ މި ކުޅެނީ. ޔޫއެން މޮޅުވާނެޔޯ އަންގަނީ ސަޕޯޓަރުން. ޔޫއެން މޮޅުވާނެޔޯ. ފުރަތަމަ ބުރުން ބަލިކޮށްލާނަމޭ އަންގަނީ ޔޫއެން ފްރެންޑްސްގެ ސަޕޯޓަރުން ބީޖީ. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ، އެކަމަކު އެހެން ވާނެ، ވެދާނެ ހެންނެއް. އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ގިނަ ދުވަސްތަކެއް ވަންދެން ބައިބަލާއަށް ކުޅެފަވާ ކުޅުންތެރިއެއް ޔާމިން. ކީކޭތޯ ބުނަނީ މި މެޗާ ދޭތެރޭ؟ އިރާދަކުރެއްވިއްޔާ މަތިވެރި މިރޭ މޮޅުވެގެން ދެ ގޭމް. އިރާދަކުރެއްވިއްޖެ ހަމަ ސީދާ ދެ ގޭމުން ގެންދާނެ ކަމަށް އަންގަނީ ޔާމިން. ޔާމިނަކީ ބައިބަލާ ކުޅެފަ ތަޖުރިބާކާރު ކޯޗެއް އަދި ކުޅުންތެރިއެއްވެސްމެ. ކޮބާ ބީޖީ ސަޕޯޓަރުން؟ ވަރަށް ބީޖީއަކީ ސަޕޯޓަރުންގެ ހަމަ ލާމަސީލު މިސާލެކޭ ބުނެވޭނެ. ބީޖީއަކީ ލާމަސީލު މިސާލެއް. މިރޭ އަދި އެއްވެސް ޓީމެއް ގަދަ ހިފުމަށް ނުގޮސް މިދަނީ. އީގަލްސް ނުފެނޭބާއޭ، އީގަލްސް ނުފެނޭބާޔާ، ޖޭބީ ކިންގްސް ވަރަށް އަވަހަށް ބައިބަލާގެ މައިދާނަށް. ޖޭބީ ކިންގްސް، އީގަލްސް ނުފެނޭބާ؟ ކޮބާ؟ މިއޮތީ ރެޑީގެ. ކޮބާ ލަވަ މަޑުކޮށްލަމުން. ޖޭބީ ކިންގްސްގެ އޮފިޝަލަކު ޓީމް ލިސްޓު ހިފައިގެން ވަރަށް އަވަހަށް ބައިބަލާ މައިދާނަށް. ކޮބާ ލަވަ. އަނދު، އުއްމީދު، އުއްމީދު. ސައުންޑް، ސައުންޑް. ލިބޭ ކާމިޔާބީގަ ރިންގު ތެރެއަށް ވަދެ ސަކަރާތް ނުޖަހާތި ހުރި އެއްވެސް ކުއްޖަކު. ފޯރީގަ ވަދެވެސް ދާނެ އެތެރެ. އެކަމަކުވެސް އަޅުގަނޑުމެން އެދެނީ މި މުބާރާތް ވަރަށް ސުލްހަކަމާއެއްކޮށް، ވަރަށް އޮމާން އޮމާންކަމާއެއްކޮށް ގެންގޮސް ނިންމާލުން. މީ ބަސްއަހާ. މީނައަކީ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް، 12 ނަންބަރު ބަސްއަހާ މީ. ބުންވަރު ހުންނާނެ، މޮޅުވާނެ. މީ ސޮލާ. މީ މޮޅު ކުޅުންތެރިއެއް ސޮލާއަކީ. ސޮލާސް. ސޮލާސް، 11 ނަންބަރު. ބައިބަލާ ކުޅޭތާ އެތައް ޒަމާނެއް ވެއްޖެ. ބައިބަލާގެ ބީޖީގަ ތަރިތައް ލިބުމުގެ ކިހިނެއް ވީ؟ ހިފެހެއްޓިތަ؟ ޔޫއެން ފްރެންޑްސް އަންގަނީ ތަޖުރިބާ ކިތަންމެ ގިނަވިޔަސް ހިފަހައްޓާނަމޭ. ބޫމާ، 2 ނަންބަރު ބޫމާ. އެހެން އަދި އެއްފަހަރު ހިފެހެއްޓޭނެ، މޮޅު ދެ ކުޅުންތެރިން އެއްފަހަރު ހިފެހެއްޓޭނެ، ދެން އަރާ ފަހަރު ނުހިފެހެއްޓޭނެ. މީ ބޫމާ. މީ ބޫމާއޭ. މީ. އަހަ. އަދި ހާސްވާކަށް ނުޖެހޭ. އަދި ހާސްވާކަށް ނުޖެހޭ. ބީޖީ ހާސްވާކަށް ނުޖެހޭ. ބާކީ 5 މިނެޓް 16 ސެކުންދު އެބަ. ޖޭބީ ކިންގްސްތަ؟ މިއޮން އައީ އޮފިޝަލް ނަކާޓާ. ނަކާޓާ، މިސްޓަރ ނަކާޓާ. މީ އަރަނީ އިނގޭ. އާތިކޯ. އެންމެ ފުރަތަމަ، އެންމެ ފުރަތަމަ. އަހަ. އާއި، ލާ އިލާހަ އިއްލައްލާހް. އަހާ، ދޫކޮށްލަ، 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 ދޫކޮށްލަ. މީ ބައިބަލާ މުބާރާތުގެ 99ގެ މިސްޓަރ ބައިބަލާ އެންމެ ފުރަތަމަ ބައިބަލާ މުބާރާތު މިސްޓަރ ބައިބަލާ ހޮވަން ފެށިއިރުގަ އާތިކޯ ވަނީ މިސްޓަރ ބައިބަލާ ފުރަތަމަ ގެންގޮސް. އަޅުގަނޑެއް ނުބުނާނަން އަދި އެކު ހިފެހެއްޓޭނެކޭ. ވަރަށް ފޯމުގަ ޔޫއެން ފްރެންޑްސް މިއޮތީ، ވަރަށް ފޯމުގަ. ކޮބާ ޔޫއެން ފްރެންޑްސް ސަޕޯޓަރުން ކޮބާ؟ ނާއްލެވެ ކަމަށް އަންގަނީ. މީވެސް ކުޑައެއް ކަމަކު މޮޅު ކުޅުންތެރިއެކޭ. އަހާ. ދޫކޮށްލާ، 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 ދޫކޮށްލާ. ދޫކޮށްލާ، ދޫކޮށްލާ. ރެފްރީ ކަރިގަނޑަށް ފަހު ދޫކޮށްލަން ޖެހޭނެ. ރެފްރީ ކަރިގަނޑަށް ފަހު ދޫކޮށްލަން ޖެހޭނެ. ކޮބާ ޔޫއެން ފްރެންޑްސް؟ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ތަފާތު މަންޒަރުތަކެއް އިނގޭތޯ؟ ޔޫއެން، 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 ޔޫއެން. ޔޫއެންގެ ސަޕޯޓަރުން ވަރަށް. އެދިޔައީ، އެދިޔައީ، އެދިޔައީ. ދެން ރަނގަޅުވެދާނެ ކަންނޭނގެ. ދެން ރަނގަޅުވެދާނެ. ދެން ރަނގަޅުވެދާނެ. އަޅުގަނޑަށް އެބަ އޮޅެންޖެހޭ، މިތަންތާ ފަހަތުން އެބަ އޮޅެންޖެހޭ. ކޮބާ ބީޖީ ސަޕޯޓަރުން؟ ސާބަހޭ! ޔޯ މޭން! ކޮބާ؟ މިއުޅެނީ 13 ނަންބަރު. އަހާ! ކަމަކު ނުދާނެ، ކަމަކު ނުދާނެ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ޔޫއެންގެ ކޯޗު ބުނިހެން ހަމަ ރަނގަޅު ސޮކެއް ލިބިއްޖެހެން އިނގޭ ބީޖީއަށް. އަޅުގަނޑަށް ހީވަނީ ހަމަ ރަނގަޅު ސޮކެއް ލިބިއްޖެހެން ބީޖީއަށް. ނާއްލެވެ، ނާއްލެވެ. ރެފްރީ އަންގާނެ، ރެފްރީ އަންގާނެ. މި ފެންނަނީ އަޅުގަނޑުމެންނަށް. އެދިޔަ ކުޅުންތެރިޔާ ގޮވައިގެންނޭ. އެދިޔަ ކުޅުންތެރިޔާ ގޮވައިގެން، އިންޖަރީ ކުޅުންތެރިޔާ އެތެރެއަށް. ބޭރުން މިއޮތީ 2 ޕޮއިންޓް ހޯދާ އެތެރެއިން 13 ޕޮއިންޓް. 4 މިނެޓް 16 ސިކުންތާއެކު ސޮލާސް. މީ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ބައިބަލާ ލިބުނު ހުރިހާ ކާމިޔާބީގެ އެއް ސިއްރަކީ ސޮލާސް ކަމަށް ބުނެވިދާނެ. ބައިބަލާ ދިޔައީ. މީ އާތިކޯ. މީ މިސްޓަރ ބައިބަލާއެކޭ. ކިހިނެއް ހަދާނެބާ؟ އެންމެ ގިނަ ދުވަސް ވީ އެއް ކުޅުންތެރިޔާ މީ. މިހާރު މި އެއްކުޅުންތެރިޔަކު ނުބައިވީ އޭނަ އިންޖަރީ ވެގެން. މައްސަލައެއް ނެތް. މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. އެއްކުޅުންތެރިޔަކު ނުބައިވީ، އަނެއް ކުޅުންތެރިޔާ ބޭބީ އިންޖަރީ ވެގެން. 1 ޕޮއިންޓް. އެކަކު ބޭބީ. ވެސްޓް ހުރިހާ ކުޅުންތެރިން ޕްރެކްޓިސް ރިންގަ، ވެސްޓް ސްޕޯޓްސް ކްލަބުގެ ހުރިހާ ކުޅުންތެރިން ޕްރެކްޓިސް ރިންގަ، ވެސްޓް ވިލިނގިލި. ކޮބާ ކިހިނެއް މި ވަނީ؟ ކޮބާ ކިހިނެއް މި ވަނީ؟ ކޮބާ ކިހިނެއް ވަނީ؟ ބޭރުން އޮތީ ބީޖީ 3 ޕޮއިންޓް ހޯދާ އެތެރެއިން 12 އާކޮ. ސިޒޭ. ސިޒޭ. ހިފައްޓާފި، ހިފައްޓާފި، ހިފައްޓާފި. ހިފައްޓާފި. އަނެއްކާވެސް ނުބައިވި ކުޅުންތެރި އަނެއްކާވެސް އެތެރެއަށް. ކޮބާ އިށީނދެލާ، ބީޖީ ކުޅުންތެރި އިށީނދެލާ، އިށީނދެލާ. ވަގުތު 3 މިނެޓް 45 ސެކުންތު. އެތެރެއިން 13 ޕޮއިންޓާއެކު. އެދިޔައީ، އެ ފެންނަނީ ސްޓައިލް. 12 ނަންބަރު އެދިޔައީ. 12 ނަންބަރު އެދިޔައީ. ބައްސަހާ އެދިޔައީ ކުޅުންތެރިޔާ ގޮވައިގެން އެދިޔައީ. ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ބައްސަހާއަކީވެސް. ބޭރުން 4 ޕޮއިންޓް، ބާކީ މިއުޅެނީ 3 މިނެޓު 37 ސެކުންތު. ވެސްޓް ހުރިހާ ކުޅުންތެރިން ބައިބަލާ ޕްރެކްޓިސް ކުރާ ރިންގަށް ވެސްޓް ހުރިހާ ކުޅުންތެރިން. ސޮލާސް. މުޅެނީ ސޮލާސް. ފުޓުބޯޅަ ކުޅޭ ބުންވަރު ހުންނާނެ. ސޮލާސް. އަހަހަހަ. އަނެއްކާ ހިފައްޓާފިއޭ. އަނެއްކާ ޔޫއެން ޖެހިލާފި ކުރިއަށް 1 ޕޮއިންޓަށް. 13 ޕޮއިންޓާއެކު ޔޫއެން އެތެރޭގަ. ކޮބާ އިންޖަރީ ވެއްޖިޔާ؟ ތެދުވެލާ، ތެދުވެލާ، ތެދުވެލާ. ތެދުވެލާ، ތެދުވެލާ. މަމްބާ ޔުނައިޓެޑް އޮފްސައިޑެއް، މަމްބާ ޔުނައިޓެޑް. މަމްބާ ޔުނައިޓެޑްގެ އޮފްސައިޑެއް. ބަސްއަހާ މިއުޅެނީ އަރައިގެން. ބަސްއަހާ މިއުޅެނީ އަރައިގެން އިނގޭ. ބަސްއަހާ. ރެފްރީންގެ ނިންމުމަށް އިޙްތިރާމް ކުރަންޖެހޭނެ. ބީޖީގެ ހުރިހާ ކުޅުންތެރިންތަކެއް އިށީނދެލައިގެން އޮފިޝަލުން އިށީނދެ. އީގަލްސް ނުފެނޭބާ ޖޭބީ ކިންގްސް؟ އީގަލްސް ނުފެނޭބާ ޖޭބީ ކިންގްސް އެތެރެއަށް؟ މަމްބާ ޔުނައިޓެޑުގެ އޮފިޝަލެއް. އަނެއްކާ އެދި ވޭނެ މީ އާތިކޯއޭ. އާތިކޯ މީ ވަރަށް ތަފާތު. އަދި މާ އުފާވާކަށް ނުވޭ އިނގޭ. އަދި މާ އުފާކަށް ނުވޭ. ނިމުނީ. އާތިކޯ އަންގަނީ މި ނިމުނީ ކަމަށް. ކޮބާ މިއޮން އެރި ކުޅުންތެރި އަނެއްކާ ބީޖީ. ބީޖީ 4 ނަންބަރު އެތެރޭގަ. މިއޮން އެރީ. ބީޖީގެ ކޯޗަކީ ވެސް ތަޖުރިބާކާރު ކުޅުންތެރި. އަހަ. އިބާޓާވި، އިބާޓާވި. މީ ޔޫއެން ފްރެންޑްސްއަކީ އާދައިގެ ބައެއް ނޫން. މީ ބީޖީއަށް މިހެން ހަދާލެވޭނީ ތީ އާދައިގެ ބަޔަކަށް ނޫން. އެއީ ބީޖީއަކީ މިހާތަނަށް އެންމެ ގިނަ ތަރި ހޯދާފަ، އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިން ތިބި ޓީމު. އެކަމު ރަނގަޅު ސޮކެއް ދީފިއޭ. މަޑުކޮށްލައްޗޭ. މަޑުކޮށްލައްޗޭ. އޭ، ކޮބާ ސޯޓު އޭ؟ މިސްޓާ ބާބާ ތުޅެ ސޯޓު ނުދޭ ތުޅެނީ. 12 ނަންބަރު ބަސްއަހާ. އެދިޔަ ގޮވާގެންނޭ. މައްސަލައެއް ނެތް، 1 ޕޮއިންޓު. 1 ޕޮއިންޓު. ބަސްއަހާ އެދިޔަ 1 ޕޮއިންޓު ބޭން އެދިޔައީ. މިހާރު ބޭރަށް 7، އެތެރެއިން 11. އަދި އޮވޭ ވަގުތު 2 މިނެޓް 34 ސެކުންތު. ޓައިމް އައުޓެއް. ޔޫއެން ފްރެންޑްސް ޓައިމް އައުޓެއް ނަގާލާފި. ހަމަޖެހިލާ، ހަމަޖެހިލާ. ބީޖީ ސަޕޯޓަރުން އަދި ކުޅުންތެރިން ވަރަށް ރަނގަޅު. 1132 ވަނަ ބައިބަލާ މުބާރާތް މިދަނީ ކުރިޔަށް ހެންވޭރު ސަރަހައްދުން. މި މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ ވަތަނިއްޔާ، މީޑިއާ ޕާޓްނަރަކީ ވިލާ ޓީވީ. އަޅުގަނޑުމެންނަށް މޭން އޮފް ދަ މެޗަށް ސްޕޮންސަރކޮށް ވަނީ 100 ޕްލަސް. އަދި އަޅުގަނޑުމެންނަށް ފަސްޓް އެއިޑްގެ އެހީތެރިންނަކީ ރެޑް ކްރެސެންޓް. ބީޖީން މި ފެންނަ މޫނުތަކަކީ މަޝްހޫރު މޮޅު ބައިބަލާގެ ތަޖުރިބާ ހުރި ކޯޗުން އަދި ކުޅުންތެރިން. އެކަމަކު ޔޫއެން ފްރެންޑްސްއަކީ އެހާ މަޝްހޫރު ނޫނަސް ހިތްވަރު ކުރާ ޔަންގް ކުޅުންތެރިންތަކެއް ތިބި ޓީމެއް. އެކަމަ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ސޮކެއް ދީފިއެއް ހަމަ ބީޖީއަށް. ބަސްއަހާ އެތެރެއަށް. ބާކީ 2 މިނެޓް 30 ސެކުންތު. އެދިޔަ ގޮވާގެންނޭ. އެދިޔަ ގޮވާގެން. އަނެއްކޮޅުން 8އަކަށް، އެތެރެއިން 10އަކަށް. އެތެރެއިން 10، ބޭރުން 8. ހުރިހާ ކުޅުންތެރިން ވެސް ބަސްތާތައް މަތީ އިށީނދެލާ. އިއްތާލާ، އިއްތާލާ. ހުރިހާ ކުޅުންތެރިން އިއްތާލާ. ފޯރީގަ ބައިބަލާގެ މައިދާނަށް އެތެރެ ނުވަންނާތި އެއްވެސް ކުޅުންތެރިއެއް. ރެފްރީ އަތުގަ އޮންނާނެ ސަސްޕެންޝަން ކޮށްލުމުގެ ބާރު. ސޮލާސް. ދެފަހަރަށް ވަނީ ހިފަހައްޓާފަ، ދެފަހަރަށް. އަރާ. އާތިކޯ ކަލޭ އަރާ. އާތިކޯ ކަލޭ. އޭރި ކޮށްލާ. ބައްޓަ، ބައްޓަ. ބައްޓަ، ބައްޓަ. އޭ، މައްސަލައެއް ނެތޭ، މައްސަލައެއް ނެތޭ. އާތިކޯއަކީ. އާތިކޯ ހިފެހެއްޓޭނެ، އާތިކޯ އޮންނަ ކަޅ. އާތި އެކޮޅަށް ޕޮއިންޓެއް ލިބިއްޖެ. މަޑުކޮށްލައްޗޭ، މަޑުކޮށްލައްޗޭ. މަޑުކޮށްލަ، މަޑުކޮށްލަ، މަޑުކޮށްލަ. އާތިކޯ ހިފެހެއްޓުނީ. އެކޮޅުން 1 ޕޮއިންޓް. ބޭރުން 8 ޕޮއިންޓް، އެތެރެއަށް 12 ޕޮއިންޓް. އިށީނދެލާ، އިށީނދެލާ. ތިކޮޅުން އިށީނދެލާ. އަދި އެބައުޅޭ، ވަގުތު އެބައުޅޭ. 2 މިނެޓް 2 ސެކުންތު. އެދިޔައީ އެއްކުޅުންތެރިއެއް ގޮވައިގެން. ބަސްއަހާ ވަރަށް ކާމިޔާބު މިރޭ. މިރޭ ބަސްއަހާ ވަރަށް ކާމިޔާބު. ބޭރު 9 ޕޮއިންޓް، އެތެރެއިން 11. ކޮބާ ޔޫއެން ފްރެންޑްސް ކިހިނެއް ތި ހަދަނީ؟ ވަރަށް ރަނގަޅަށް ކުޅަމުން ކުޅަމުން ގޮސް ކިހިނެއް ތި ހަދަނީ؟ ރެފުރީގެ ނިންމުންތަކަށް، ރެފުރީގެ ނިންމުންތަކަށް އިހުތިރާމު ކުރަންޖެހޭނެ، ރެފުރީގެ ނިންމުންތަކަށް އިހުތިރާމު ކުރަންޖެހޭނެ. ރެފުރީގެ ނިންމުންތަކަށް އިހުތިރާމު ކުރަންޖެހޭނެ. އަނެއްކާވެސް ކާޑެއް ދައްކާފިއްޔާ ޕޮއިންޓެއް ލިބޭނެ އިތުރަށް. އެހެންވެގެން މިބުނަނީ ވަރަށް ސުލްހަކަމާ، ވަރަށް ސުލްހަކަމާ. 3 ނަންބަރު ގޮވައިގެން އެދިޔައީ. ކިހިނެއް މިވީ؟ ކިހިނެއް މިވީ؟ އަނެއް އަތަށްރޭ ގޭމު މިދިޔައީ. އަނެއް އަތަށް ގޭމު ދިޔައީ. ބަދަލުކޮށްލާ. ބަދަލުކޮށްލާ. އަނެއް އަތަށް ގޭމު ދިޔައީ. ބީޖީ ގެންދިޔައީ. ވަރަށް ވާންކޮށްފަ އެދިޔައީ. ވަރަށް ވާންކޮށްފަ. ބީޖީ ވަރަށް ވާންކޮށްފަ ގެންގޮސް އެއް ސެޓު. ކޮބާ ބީޖީ ސަޕޯޓަރު؟ ބީޖީ، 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 ބީޖީ. ކޮބާ ޔޫއެން ފްރެންޑްސް، ޔޫއެން ފްރެންޑްސް ސަޕޯޓަރުން؟ އަދި ނިމުނީކީ ނޫން، އަދި ނިމުނީކީ ނޫން. އަދި އޮބޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ބައިބަލާ އެސޯސިއޭޝަނާ ހުރިހާ ޓީމުތަކުގެ އޮފިޝަލުންނާ ޓީމުތަކުގެ ކުޅުންތެރިންނާ އެއްބާރުލުން ލިބިގެން މިކަން އަހަރުވެސް ކުރިއަށް ގެންދާން. އިރާދަކުރެއްވިއްޖެ އެގޮތަށް ގޮސް މުބާރާތް ނިންމާލާން. ޔޫއެން ފްރެންޑްސް ބޭރުން މި ކުޅެނީ. މި މެޗު ނިމިގެން ކުރިއަށް ދެން އޮތީ އީގަލްސް ނުފެނޭބާޔާ ޖޭބީ ކިންގްސް ރެޑީއަކަށް ތިބީ. އީގަލްސް ނުފެނޭބާ ކޮބާ؟ އީގަލްސް ނުފެނޭބާޔާ ޖޭބީ ކިންގްސް. ތައްޔާރު، ތައްޔާރު، ބަރާބަރު. ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ ބައިބަލާ މައިދާނުން މިކަންތައް ކުރިއަށް. ކޮބާ ބީޖީ އެތެރެއަށް؟ ކޮބާ ހަމަ ކޯޗު ބުނިހެން ހަމަ ބީޖީއަށް ރަނގަޅު ސޮކެއް ދީފި. ފެއްޓީ. ކޮބާ ދޯ؟ ޔޫއެންގެ 4 ނަންބަރު. ޔޫއެން 4 ނަންބަރު އަރާ މިއުޅެނީ ބުރެއް ޖަހާލާފަ ދިޔައީ. ހައިބަތު އެބަހުރި ބީޖީގެ. ބީޖީ އެތެރޭގެ ޓީމުގެ ހައިބަތު އެބަހުރި. ވަރަށް ޔަންގް ކުޅުންތެރިންތަކެއް. އަޅުގަނޑަށް ފެންނަނީ ބީޖީ ނިއު ޖެނެރޭޝަނުން ބޮޑު ޓީމަށް އެރި ކުޅުންތެރިންތަކެއް ފެނޭ އެބަ. ބީޖީ ނިއު ޖެނެރޭޝަނުން ބައިބަލާގެ ބޮޑު ޓީމަށް އެރި ކުޅުންތެރިންތަކެއް އަޅުގަނޑަށް ފެނޭ އެބަ. ޔޫއެން ފްރެންޑްސްގެ 15 ނަންބަރު. އެނބުރިލާފަ ދިޔައީ ބީޖީ 10 ކުޅުންތެރިންނާއެކު އެތެރޭ. ގަޑި 5 މިނެޓް 14 ސެކުންތު. މާޒިޔާ އަދި ހައިޑާގެ އޮފިޝަލުންގެ މޭޒަށް. މާޒިޔާ އަދި ހައިޑާ ދެ ޓީމުގެ ދެ އޮފިޝަލުން ބައިބަލާ މައިދާނުގަ ހުރި އޮފިޝަލުންގެ މޭޒަށް. މީ ނާނު އިނގޭތޯ؟ 14 ނަންބަރު ނާނު. 6 ނަންބަރު. މީ އަސްލުގަ ބީޖީ ހިސާބުގަނޑަށް އުފަން ކުޅުންތެރިއެއް އަޅުގަނޑަށް ހީވަނީ. ހަމަ އެއްބަނޑު އެއްބަފާ ކުޅުންތެރިއެއް އެދިޔައީ ބީޖީގެ. އެކައްޗެއް. މީ ފުޓުބޯޅަ ކުޅޭ ކުޅުންތެރިއެކޭ. އަޅުގަނޑަށް މީ ފުޓުބޯޅަ ކުޅޭ ކުޅުންތެރިއެއްހެން. ވަރަށް ބުންވަރު ހުންނާނެ ހެން ހީވޭ. އަޅުގަނޑަށް ހީވޭ ނިއު ރޭޑިއަންޓަށް ކަންނޭ ކުޅެނީ ފުޓުބޯޅަ. ހަމަ އެނބުރެނީ، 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 އެނބުރެނީ. އެނބުރެނީ، އެނބުރެނީ، އެނބުރެނީ. ދިޔައީ، ދިޔައީ، ދިޔައީ. ގަޑި 4 މިނެޓު 10 ސެކުންތު. 4 މިނެޓު 10 ސެކުންތު. ޔޫއެން އޭ. އެބަޖެހޭ މީހަކު ނުބައި ކުރަން އެބަޖެހޭ ޔޫއެން. ކަމް އޮން ޔޫއެން. ޔޫއެން ޖެހޭ އެބަ މީހަކު ނުބައި ކުރަން ޖެހޭ އިނގޭ. ގަދަ ހިފުމަށް ދާން ބޭނުމިއްޔާ މީހަކު ނުބައި ކުރަން ޖެހޭ އެބަ. އެކަމަކު ބީޖީ އަންގަނީ ބާއްވަން، ބާއްވަން، ބާއްވަން. އަދެއް ނުވޭ، އަދެއް ނުވޭ. ބޭރުން ހަމަ ސުން ކަނޑާލެވޭ މީހަކު ނެތްތަ؟ ސުން ކަނޑާލާނެ މީހަކު ނެތްހޭ ބޭރުން؟ އޯކޭ، އޯކޭ. ރެފުރީގެ ކަރިގަނޑަށް ދޫކޮށްލާ. މިސްޓާ އާޗިކޯ. މިސްޓާ އާޗިކޯ ދޫކޮށްލާ. ޔޫއެންގެ 4 ނަންބަރު އަރަނީ. ޔޫއެން ޓީމް ތިބެގެން ވާކަށް ނެތޭ. ގަޑި މިއޮތް ދަނީ. 3 މިނެޓް 31 ސިކުންތު އިނީ ބާކީ. އެބަ ޖެހޭ ނުބައި ކުރަން. އެބަ ޖެހޭ މީހަކު ނުބައި ކުރަން އެބަ ޖެހޭ. ޔޫއެން، ޔޫއެން ފްރެންޑްސް ކޮބާ؟ އެބަ ޖެހޭ މީހަކު ގެންދަން އިނގޭ. ބީޖީއަކީ ތަޖުރިބާކާރު ޓީމެއް. އަދި އެ ޓީމްގެ ކޯޗަކަށް ވެސް އޭރީ ބައިބަލާ ގިނަ ދުވަސްތަކެއް ވަންދެން ކުޅެ. އަދި މިހާރުވެސް އަޅުގަނޑަށް ހީވަނީ ފެންނާނެހެން ބައިބަލާގެ މައިދާނު ވެޓްރަންސް ބީޖީ ޔާސިރު. ބީޖީ ކޯޗް. ކޮބާ، ކޮބާ؟ ވަގުތު ދަނީ، ވަގުތު ދަނީ، ވަގުތު ދަނީ. 2 މިނެޓް 51 ސިކުންތަށް ވެއްޖެ. ދޫކޮށްލާ، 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 ދޫކޮށްލާ. ދޫކޮށްލާ، ދޫކޮށްލާ. ރެފްރީ ކަރިގަނޑު ގޮވުމަށް ފަހު މައްޗަށް ޑައިވެއް ނުޖަހާތި، ކާޑެއްވެސް ދައްކަފާނެ. ކޮބާ؟ މިއޮތީ ކުޅުންތެރިޔަކު އިންޖަރީވެފަ. މިއޮތީ ކުޅުންތެރިޔަކު އިންޖަރީވެފަ. އެއީ ސިކޭ، ސިސޭ، ސިސޭ. މައްސަރު ނަމަންނަމަ ސިކޭ. ސިސޭ، ސިސޭ. ކޮބާ ބީޖީ؟ ކޮބާ ބީޖީ؟ ކޮބާ ބީޖީ؟ ކޮބާ ބީޖީ؟ ކޮބާ ޔޫއެން، ޔޫއެން؟ ކޮބާ ޔޫއެން؟ ކޮބާ ޔޫއެން؟ ފޯރި ނަގާރޭ. ފޯރި ނަގާ، ފޯރި ނަގާ. ކިހިނެއް ހަދާނަބާ؟ ޔޫއެން ޓީމް ތިބެގެން ވާކަށް ނޭނގޭ. ގަޑި ދަނީ، ގަޑި ދަނީ. 2 މިނެޓް 20 ސިކުންތަށް ވެއްޖެ. އައްލާފޭ ދިޔައީ، އައްލާފޭ ދިޔައީ. ސާމް، ސާމްގާ އައްލާފޭ ދިޔައީ. މައްސަލައެއް ނެތް، އިށީނދޭ. މައްސަލައެއް ނެތް. ސިސޭ އެރީ. އިންޖަރީވި ކުޅުންތެރިޔާ އެރީ. 1 ޕޮއިންޓް ހޯދާފިޔޭ. ބޭރުން 1 ޕޮއިންޓް ހޯދާ އެތެރެއިން 11 ޕޮއިންޓާއެކު މިތިބީ. ހަމަޖެހިލާގެން ބަސްއަހާމެން ތިރިވެލާގެން ސޮލާމެ. ސޮލާސް ބަސްއަހާ. ސަނީ. ސަނީއަކީވެސް މަޝްހޫރު ތަޖުރިބާ ހުރި ކުޅުންތެރިއެއް ސަނީއަކީ. ދެން އެރީ މޯޖޭ. މޯޖޭއަކީ މިދިޔަ އަހަރު ޖޫނިއަރ ޓީމަށް ކުޅުންތެރިއެއް. އެކަމަކު އެހެރީ ޕްރޮމޯޓް ވެގެން އަޅުގަނޑަށް ހީވަނީ. އަހަ، ހިފައްޓާފިޔޭ. ރެފްރީ ގޮވުމަށް ފަހު ދޫކޮށްލާ. ރެފްރީ ގޮވުމަށް ފަހު ދޫކޮށްލާ. މައްސަލައެއް ނެތް. ކޮބާ ބީޖީ ސަޕޯޓަރުން؟ ބީޖީ! ހެހެ، ބީޖީ! ބީޖީ! ޔޫއެން، ޔޫއެން! ޔޫއެން އެބަ ބޭނުންވޭ، ހިތްވަރު ބޭނުންވޭ. ޔޫއެން ސަޕޯޓަރުން ކޮބާހޭ؟ ދޫކޮށްލާ، ދޫކޮށްލާ، ދޫކޮށްލާ. ޓައިމް އައުޓް. ބީޖީ ޓައިމް އައުޓް. ބަސްއަހާ، ބަސްއަހާއަކީ ތަޖުރިބާކާރު ބައިބަލާ ގިނަ ތަރިތަކެއް ހޯދާދީފަ ވާ ކުޅުންތެރިއެއް. މިދިޔަ އަހަރުވެސް ބޮޑު ރޯލެއް ކުޅެފަވޭ. ބަސްއަހާ 12 ނަންބަރު. ވަރަށް ބަސްއަހާ ކުއްޖެއް. ބަސްއަހާވަރުން ބަސްއަހާ ކީވެސް. 30 ސިކުންތުގެ ޓައިމް އައުޓެއް މިލިބުނީ. ބީޖީ ނެގީ 30 ސިކުންތުގެ. އަވަހަށް އެތެރެ އެއްވެލާ. ކޮބާ ޔޫއެން ތައްޔާރު؟ އޭ ޔޫއެން ޓީމް ތިބެގެން ވާކަށް ނެތޭ. އެބަ ޖެހޭ. 1 މިނެޓް 35 ސެކުންޑް ތެރޭ ނުބައި ކުރަން އެބަ ޖެހޭ. މިހާތަނަށް އެބަ ހުރި 7 މިނެޓް ތެރެއިން ޓީމް އެއްކޮށް ހުސްކޮށްލާފަ. ޓީމް އެއްކޮށް 7 މިނެޓް ތެރެއިން ހުސްކޮށްލާފަ ހުރި. ތިހެން އޮވެގެން ކަބައްޑީ، ކަބައްޑީ އެދޭކަށް ނުވާނެ އިނގޭ. ވަގުތު ދަނީ، ވަގުތު ދަނީ، 1 މިނެޓް 17. ވަރަށް ހަލުވި. އަހަ. ކޮބާ، ހިފެހެއްޓިތަ؟ އެތެރެ 14، ބޭރުން 1. މަންބާގެ އޮފިސަލަކު ވަރަށް އަވަހަށް ބޭނުންވެއްޖެ މިހާރު. މަންބާ އޮފިސަލެއް ވަރަށް އަވަހަށް. މަންބާ. މަންބާ އޮފިސަލެއް ވަރަށް އަވަހަށް އާދެބަޔަ. ކޮބާ ޔޫއެން؟ ކޮބާ؟ 50 ސިކުންތަށް ވީއޭ، 50 ސިކުންތަށް ވީ. ތީން ތިބެގެން ވާކަށް ނެތޭ. އިބައްޓަ، އިބައްޓަ، އިބައްޓަ. މީ މިސްޓަރ ބާބަލް އަދޯ މި އަންނަނީ މަތިމަތިން. ކޮބާ، މަޑުމަޑުން އިށީނދެގެން ތިބޭ. މަޑުމަޑުން އިށީނދެގެން ތިބޭ. ކޮބާ، ރެފްރީގެ ނިންމުންތަކަށް އިޙްތިރާމް ކުރަންޖެހޭނެ. ރެފްރީގެ ނިންމުންތަކަށް. ރެފްރީގެ ނިންމުންތަކަށް އިޙްތިރާމް ކުރަންޖެހޭނެ. ބަލަން ތިއްބެވި ސަޕޯޓަރުން ވެސް މަޑުމައިތިރިކަމާ އެއްކޮށް އެކޮޅު މިހާރު މާބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ވަދެވެނީހެން މިފަޅިން ސްޓޭޖް ކާރިން ކުޑަކޮށް ފަހަތަށް. މިއުޅެނީ ނާނު އަރާ ނާނު. 14 ނަންބަރު. 28 ސިކުންތު. ޔުނައިޓެޑް 28 ސިކުންތު. ވަގުތު ދަނީ، ވަގުތު ދަނީ. ވަގުތު. ވަގުތު ދަނީ، ވަގުތު ދަނީ. އަދި ލިބުނީ އެންމެ ޕޮއިންޓެކޭ. ބޭރުން އަދި ލިބުނީ 1 ޕޮއިންޓު. 14 ސިކުންތު. 7، 6، 5، 4، 3، 2، 1، 0. އެތެރެ ގޭމް ވަރަށް ފަސޭހަކަމާއެކު ބީޖީ ދެ ޓީމް އެތެރެއަށް އަރާލާ. އަޅުގަނޑު ކުޑަކޮށް. މި ކެމެރާ ބާއްޓާ ހުންނަ ޖުންގުތައް ކާރީގަ އެހާ ބޮޑަށް ޖުންގުތަކަށް.